আগামী ম্যাচে লিওনের ম্যাচে আশা করি তো সেভেন আপর বাট করিয়া দিতায় বরাবর সাতটা। Seven up. Hat trick করতে তিনটা গোল দিছে এক ম্যাচো, চাইরটা দিছে, একটা অফসাইড অইছে। ব্রাজিল দল তো এমনিই তার তো সমর্থক ভালো, হকলরই চাহিদা, মানে আমরার বাংলাদেশের সকল মেইন লিগ সকলরই চাহিদা বেশি, বা আমরার যে আছইন বা চাচা তারা হকলেই ব্রাজিল সাপোর্ট, ওই হিসাবে আমরা সাপোর্ট করতাম। দল এমনিই ভালা। আর্জেন্টিনা যে আপনারা সেভেন আপ পায়, মনে কষ্ট লাগে? এটা কষ্ট লাগে না, লাগার আমরার কোনো প্রশ্নই আসে না। জি না। মানুষে কয় জন্মর পর থাকি ব্রাজিল জিততে পারছে না। জি না, জি না, বুঝছে না বলে ফার্স্ট বিশ্বকাপ কিলা পাইলো? এটা তো ওগুলা দাদার আমলে। দাদার আমলে যে সময় হোক তো পাইলো তো। আপনার পিছনে আর্জেন্টিনা ভাইরে একটু আনেন না কেন? হ্যাঁ, wow. Seven up, seven up তো আর তারা আমরারে দিছে না। সেভেন আপ দিছে আমরা জার্মানি, জার্মানি কোনো, আমরারে কোনো ভাই, আপনারা সেভেন আপ কেন? সেভেন আপ হয়। আমরা তো রিপ্লেস হইলে কইতে পারি, আমরা তো কইতে পারি না, বলো। জন্মর পর দি কোনো ট্রফি এখনো চোখে দেখে নাই, তারা জন্মর পর দি। জি না, দেখছি, কে বলতেছে? তারা বাপ দাদার আমল নিয়া খালি বড়াই করে। এলে লাস্ট এই জার্মানি তারা ঘরর মাঠে তারা সেভেন আপ হওয়াইয়া দিছে, তাও তারা লজ্জা শরম নাই। মেসি সেরা না নেইমার সেরা? মেসি সেরা, অবশ্যই মেসি। আমাদের মেসি যে অর্জন করছে তার জীবনে পুরা নেইমারের নাই, পুরা ব্রাজিলের এরকম অর্জন নাই। আচ্ছা, ভাই, কিতা কইবা আপনার? না ভাই, আমার কি কইতাম, আমার বড় ভাই তাহলে তো করি পারতাম না। ভাই, তুমি কও, দাদা, তুমি। না, আমার কওয়ার মতো কিছু নাই। আমরা গতকাল মেসি অলতা দেখাইলিছে না, কওয়ার মতো কিছু আর রইছে না। হ্যাটট্রিক করতে তিনটা গোল দিছে এক ম্যাচো, চাইরটা দিছে, একটা অফসাইড দিছে। আগামী ম্যাচে কয়টা হইতো? আগামী ম্যাচে আশা করি সাতটা হইতো, সেভেন আপর বাট হইতো, ইনশাআল্লাহ। লিওনেল মেসি কয়টা দিবা আগামী ম্যাচে? আগামী ম্যাচে লিওনেল মেসি আশা করি তো সেভেন আপর বাট করিয়া দিতায় বরাবর সাতটা, সেভেন আপ। আমার ভাই তো মাঝে চাইরা, কিতা করবো এখন, কিচ্ছু করার নাই, চাইয়া লাভ নাই। জি? যে আমি ওলাও থাকি সব সময়, আমি তো পর্তুগাল সাপোর্টার আর কি, ক্রিস্টিয়ানো রোনালদোর বিগ ফ্যান। জিততে না পারছে, সমস্যা নাই, সামনে দিয়ে আরো জিতবো। আমি এই বছর আমি আশাবাদী পর্তুগালে বিশ্বকাপ নিব, Cristiano Ronaldo. Hat trick করতে তিনটা গোল দিছে এক ম্যাচো, চাইরটা দিছে, একটা অফসাইড হইছে। আগামী ম্যাচে কয়টা হইতো? আগামী ম্যাচে আশা করি সাতটা হইতো, সেভেন আপর বাট হইতো, ইনশাআল্লাহ। লিওনেল মেসি কয়টা দিবা আগামী ম্যাচে? আগামী ম্যাচে লিওনেল মেসি আশা করি তো সেভেন আপর বাট করিয়া দিতায় বরাবর সাতটা, সেভেন আপ। আমরা তো ব্রাজিল সাপোর্টার তরফ থেকে বলছি, আমরা এবারে বিশ্বকাপ নেবো ইনশাআল্লাহ। বিশ্বকাপ তরফ থেকে আমরা সারা বছর দেখতে আসছি, সারা বছর সৌন্দর্য ভোগ করতেছি এবং মাঝখানে শুনছিলাম যে সারা বছর নষ্ট হয়ে গেছে, কিন্তু এখন আইসা সারা বছর অনেক সুন্দর পাইলাম। আর আমাদের ব্রাজিলের জন্য সবাই একটা দোয়া করবেন যেন আমাদের ফাইভ স্টারের জায়গায় সিক্স স্টার হয় ইনশাআল্লাহ। সবাই জানি ব্রাজিলের জন্য দোয়া করবেন।